소문도 나는 들어본 적도 안 돼 맛이 없더나 내게 눈매어 눈물을 흘리려 난 말했죠 약간의 이게 행복이구나 라는 게 뭔가가 찾아진 것 같아요 지금까지는 성공입니다 뭐 하세요? 밥 먹으려고요 이게 뭐예요? 밥하고만 해 이게 밥이? 닭밥이요 기름에다가 그냥 밥이 아니고요 기름에다가 졸린 밥이에요 iron 한 번에 요리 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 물 걸어보는 거 같다. 한 번 더. 예. 아이고, 아이고. 음흥. 어렵게 불. 음흥. 맛있다. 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 다같다, 소수는 예쁘다. 감사합니다.